আমার আব্বুকে মুক্তার মারি ফেলছে, আমার আব্বুর ফাঁসি না, মুক্তারের ফাঁসি চাই, মুক্তারের ফাঁসি চাই। আমার আব্বু আমাদের গানে মারা, আমার আব্বু ফাঁসি চাই। চট্টগ্রামর আনোয়ারাত পূর্ব শত্রুতার জের ধরি এলোপাতাড়ি কোবাইয়েরে মোহাম্মদ জালালউদ্দিন নামর এক মাছ ব্যবসায়ীরে খুন গইজ্জে প্রতিপক্ষ। জুলাই 14 তারিখ রবিবার ভোর 6:30টার দিকে উপজেলার শোলহাটা এলাকার নাইজ্জে মনুমিয়া দিঘির ফারত নাইজ্জে এই ঘটনা ঘইট্টে। নিহত জালালউদ্দিন উপজেলার জুইডন্ডি ইউনিয়নর 6 নম্বর ওয়ার্ডর আলতাফ মুন্সির ফোয়া বুলি জানা গিয়ে। আহত জালালউদ্দিনরে উদ্ধার গরি চট্টগ্রাম মেডিকেল কলেজ হাসপাতালত লই যাইলে কর্তব্যরত চিকিৎসক তারে মৃত ঘোষণা গইজ্জে। আর ঘটনাত জড়িত থাকিবার অভিযোগে অভিযুক্ত মুক্তারর বাফ সৈয়দ আহমদ নামর এক ব্যক্তিরে আটক গইজ্জে পুলিশে। ঘটনার লয় মুক্তার ছাড়াও আরো কয়েকজন জড়িত আছে বুলি জানা গিয়ে। জানা গিয়ে, ফজরত নাইজ্জে নিহত জালালউদ্দিন তার বাড়ি জুইডন্ডিত্তুন হালা বিবি দিঘির মোড়ত মাছর আড়তত যাইবার সমত শোলহাটা মনুমিয়া দিঘির ফারত ফোঁছিলি। এডে উৎপাতি থাগইন্যা প্রতিপক্ষ মুক্তার সহ বেশ কয়েকজন গাড়ির গতিরোধ গরি জালালরে ধারালো দেশীয় অস্ত্রশস্ত্র দি এলোপাতাড়ি কোবায়। গুরুতর আহত জালালরে ফেলাই যাইলি গই, তারে উদ্ধার গরি চিটাং মেডিকেল কলেজত লই যাইলি এডে তার মৃত্যু অয়। জালালর মৃত্যুতে তার পরিবারর আহাজারিতে পুরো এলাকার নাইজ্জে শোকর ছায়া লামি আইস্যে। জালালর পরিবার এবং এলাকাবাসী এই খুনর লয় জড়িত বেক্কুনর শাস্তি দাবি গইজ্জে। হই বাইরে দে না, আঁর ঘরত্তুন আঁই হইদ্দি, অনে আজি গুনাত ন যাইয়ো কিল্লে? এইল্লে তো হদে আঁই যদি হন গুনাত ন যাই, ফোয়ারা হাইবো কি? কিল্লে আঁর জামাই ডেইলি ইনকাম। আঁর জামাই আজি মদ বেচের দে ন, আজি জুয়া হার দে ন, আজি বাবা হার দে ন। কেন রত হামাইবো, আঁরারে বাত শুধু চিন্তাই গিন, আর কিছু না। তো এরা মানা গরি তো হদে আল্লাহ ভরসা হদে আঁই যাইম দে শুধু গুনাত। গুনাত যাই, আঁই যাইম গই। আবার এর ভিতর যেতে মাছ যেতে বেশি ফেলগে, আল্লাহর নাম ধরি রে, তাই গেই দে হন হালা বিদ্যি। তো মানুষে যদি দিনে, যদি হইতাম রাতিয়ে, যদি হইতাম 12টা বাজে, 1টা বাজে, এইল্লে ফজরত, এইল্লে গো ফজর বেলা, মানুষরে মানুষ এইল্লে গো নির্যাতন গরি হনুমিকে মাইর আছে। মুক্তারগের ফাঁসি, মুক্তারগের ফাঁসি বলতে কি, জীবিত ন চাই। মুক্তারগে আঁর সংসার কাজি ধ্বংস গরি দিয়ে দে। না আঁর জামাই হইজ্জে না গো আজি কেউর লগে। কি ন চাই? আঁরা ফাঁসি চাইন দে ভাই, ফাঁসি, অ বাজি ফাঁসি চাইন দে। আঁর ভাইরে শেষ গরি ফেলাই, আঁরা ফাঁসি চাই। আঁর ভাই জালালরে শেষ গরি ফেলাই। রে মারি ফেলাইয়ে বিরাইয়ে রে ভাই। আঁর ভাই রংকি দিয়ে, আঁর ভাই রঙসি ফেলাই। ইয়ো বাড়িগ্গো মারি গিয়ে আঁরা চোরাই তোরা লই আইস্যি। আবার এ বছর হালি অঙ্কি দি দে, হাড়ি ফেলাইবো, চাঁদাবাজি তোয়ার, টিয়া তোয়ার। তো আঁর ভাই টিয়া দিন না ফারের। তো টিয়া দিন না ফারের দে হদ্দে, হদ্দে মারি ফেলাইম, হালির দিনর ভুতরে। হদ্দে আঁর ভাইয়ে মাছ বেচতো গিয়ে। তো আঁর ভাইরে হাড়ি ফেলাই। হাড়ি আঁর ভাই সিলাই সিলাই গরি ফেলাই। টুরো টুরো গুসলাই ফেলাই। আঁর ভাইর বিচার চাইর। মুক্তারগে, সৈয়দুর ফুয়া, নুর হোসেন, জাগির হোসেন, সগলে ফেলাই, টুরো টুরো গরি ফেলাই, মঈনুদ্দিন, তারপরে মনিরুদ্দিন, বোরহান, হালেক, জইল্লে জড়িত আছে, খোকা জড়িত আছে, লাশের জড়িত আছে, 2 কোটি টিয়া দিবো বলে, আঁর ভাই মাইল্লি। চেয়ারম্যানরে অঙ্কি দি, চেয়ারম্যানরে মারি ফেলাইবো। আঁর ভাই মারো। আঁই বইন হিসাবে ফাঁসি চাই। খোকা, রাসেল, তারপর জলিল, ওরা ওদেরকে কি, মাহফুজ সহ ওরা 2 কোটি টাকা কি বাজেট করছে যে এই জালালকে মেরে ফেলার জন্য আর ইদ্রিস চেয়ারম্যানকে মেরে ফেলার জন্য। তো ওরা 2 কোটি টাকা সুপারিশ পাইছে। তো ওরা এখানে বোরহান সহ ওরা সবাই এলোপাতাড়ি এসে, তারপর মঈন, মুক্তার, নুর হোসেন, জাকির হোসেন, ওরা সবাই এসে আমার ভাই জালালকে নির্মমভাবে হত্যা করে, এমনভাবে হত্যা করে যে আমার একটা পশুকেও, মানে একটা গরুকেও এরকম করে কি, মানে জবাই করে না। জবাই করলে তো বা একটা কথা ছিল, জবাই করে নাই, এমনভাবে করছে যে সেটা অস্তিত্ব নেই তার, তার অস্তিত্ব নেই, একটা চোখ তুলে ফেলে। এই বিষয়ে জুইডন্ডি ইউপি চেয়ারম্যান মাস্টার মোহাম্মদ ইদ্রিসর লয় মুঠোফোনে যোগাযোগ গইল্লে তিনি সি প্লাসরে হইয়ে, যারা ঘটনা ঘটছে তদন্ত পূর্বক দৃষ্টান্তমূলক শাস্তি কামনা করি এবং যেন চরম শাস্তি দিবে, এই ধরনের ঘটনা আর গরিবার সাহস না পায়, এভাবে যেন আমি আশা করি। ইয়ান তো আঁই তো ন জাইন্যুম, ইতারা ওই সাক্ষী গুয়া আছে, এরে আছিল। আর যারা মনে করো দেখি তারা ভাই বরাদর অল আছিল, তারা হয়তো আজ মামলা ন দিব না। এই বিষয়ে আনোয়ারা থানার officer in charge OC Sohel আহমদ মুঠোফোনে সি প্লাসরে জানায়। ঘটনাটা সঠিক, মামলা প্রক্রিয়াধীন। আচ্ছা, আর কাউকে আটক করা হয়েছে? একজনকে আটক করা হয়েছে। বিস্তারিত তদন্ত করার পরে জানাইতে পারবো আর কি। নিহত মাছ ব্যবসায়ী জালালরে কি হারণে হত্যা গইজ্যে ইয়ান এহনো জানা ন যায়। তবে মুক্তার সহ আরো যারা এই হত্যাকাণ্ড লই জড়িত তারা বেয়াক্কুনরে খুব দ্রুতই আইনর আওতাত আনিয়েরে তারার সর্বোচ্চ শাস্তি নিশ্চিত গরিবার আহ্বান জানাইয়্যে নিহত জালালর পরিবার এবং এলাকাবাসী। C plus, Chattogram.